আইজকু আমি আপনাইন্তরে জানাইমু কিলান ফেসবুকো অপরিচিত ফুড়িন্তর লগে ফুয়াইন্তে মাতইন। প্রথমত যে টেকনিক ফুয়াইন্তে অবলম্বন করইন, একটা অইলো গিয়া, একটা ফুড়িয়ে যখন তাইর ছবি ফেসবুকো আপলোড করে, ফুয়ায় কিতা করে জানোইন নি? অউ ছবিত গিয়া হাহা রিয়েক্ট দেয়। ফুড়ির তো মাথা গরম। ফুড়ি যত অহংকারী অউক, যত সুন্দরী অউক, যত মুডি অউক, যত কম মাতরা অউক, ফুড়িয়ে লগালগ গিয়া ফুয়ারে গিয়া মেসেজ দিয়া কইবো, "কিতা ব্যাপার, আপনে আমার ছবিত হাহা রিয়েক্ট দিলা কেনে?" তো ফুয়ায় মেসেজর রিপ্লাই কিতা দিবো জানোইন নি? "সরি, আমি ভুলে দিলাইছি, আমি তো লাভ রিয়েক্ট দিতাম আছলাম, আচ্ছা ঠিক আছে, আমি লাভ রিয়েক্ট দিরাম।" কইয়া ফুয়ায় কিন্তু লাভ রিয়েক্ট দেয় না, হে অপেক্ষা করে। ফুড়িয়ে কিতা করে জানোইন নি? তাইন 1 ঘন্টা পরে আবার মেসেজ দিয়া কইবা, "কিতা ব্যাপার, আপনে তো রিয়েক্ট চেঞ্জ করছেন না, এখনো হাহা রইছে।" ফুয়া কইবো, "সরি, সরি, আমি এক্ষুনি দিরাম।" কইয়া হে কিন্তু লাভ রিয়েক্ট দেয়। ফুড়িয়ে thank you জানাইন, হে ওয়েলকাম জানায়, এরপরে মাত কলকলে শুরু অই যায়। ই গেলো একটা টেকনিক। আর একটা টেকনিক অইলো গিয়া, ফুড়ির লগে ফুয়ার জীবনে মাত অইছে না, হে কিতা করবো জানোইন নি? হুট করি মেসেঞ্জারো কল দিবো, দিয়া কইবো, "ওই কিতা বে, তুই কিতা করে, ভালা আছস নি? খালারে কইছি আমারে কল দিতা, তানরে ফোন দিতে দিতে পাইয়ার না।" তো ফুড়ি কইবো, "সরি ভাই, আপনে মনে অয় ভুলে আমারে ফোন দিলাইছো, আমি তো আপনার খালার ঘরর বইন না।" কইবো, "ইয়া সরি, আমি ভুলে দিলাইছি, আচ্ছা কিছু মনে করবা না।" কইয়া লাইন কাটবো। 1 ঘন্টা পরে আবার মেসেজ দিয়া কইবো, "সরি, আমি আপনারে বিরক্ত করছি, ভুলে দিলাইছি। আসলে আমার খালার ঘরর বইনর নাম আর আপনার নাম সেম, আমি ভুলে দিলাইছি, আমি সরি।" হিগে কইবো, "it's okay." রাইত 1টার সময় আবার মেসেজ দিয়া কইবো, "ইয়া, আপনে অনলাইনো নি? আমি আসলে সারাদিন থাকি খুব কষ্ট পাইছি, আপনারে যে আমি মেসেজ দিছি, আপনে কিছু মনো করছইন নি?" তাই কইবো, "না, মনো করছি না।" অতা কইয়া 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 আবার মাত শুরু করিলায়। টেকনিক দেখরায় নি বস? আর একটা সিস্টেম বা ইদানিং খুব বেশি চলের, অপরিচিত ফুড়িরে মেসেজ দিয়া আবার মেসেজটা রিমুভ করিলায়। এখন ফুড়ি তো হায়-হুতাশো পড়ি যায়, গিয়া আমারে কিতা মেসেজ করলো, কইলো, "আপনে কিতা মেসেজ করছেন আর রিমুভ করলা?" এখন না কুনছু না, আসলে মিস্টেকলি গেছে। কইলো, "না, সমস্যা না, কউক্কা।" কইলো, "না, না, না, মিস্টেকলি।" কইবো, "আচ্ছা, ঠিক আছে, তো কিতা কররা, ভালা আছইন নি?" কইয়া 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 মাত শুরু করিলায়। আর ফুয়াইন্তে সিস্টেম জানোইন ভাই, যারা ফুড়িন্তর লগে মাতর অভ্যাস আছে, তারা টেকনিক জানোইন, কিলা মাত শুরু করইন। তো হে জাস্ট তানরে খালি লাইনো ফালাই তার তার মাত আরম্ভ করিলিলো। আর একটা টেকনিক ভাই, ইটা আগর আমলো বেশি আছিল, ইদানিং ইটা আবার নতুন করি শুরু অইছে। টেকনিকটা অইলো গিয়া, মেসেজ দিয়া কইবা, "আপনারে আমি কই দেখছি দেখছি লাগে, আপনার বাড়ি কুন জাগাত কইন চাইন?" তো ফুড়িয়ে কইলা, "আমার বাড়ি তো অমুক জাগা।" "ও আচ্ছা আচ্ছা, আপনার মনে হয় আমি দেখছি। তো আপনার বাড়ি কিতা মসজিদর গুড়িত নি?" কইলো, "না, আমার বাড়ি মসজিদর গুড়িত না, আমার।" "ও আচ্ছা আচ্ছা, ঠিক আছে, এখন মনো পড়ছে, আপনার মনে হয় আমি দেখছি, বুরকা পিন্দো কালা কালার।" তো নরমালি ফুড়িন্তে তো কালা কালার তারা পিন্দইন না, নাইলে পিঙ্ক কালার, ই দুইটা কালার ছাড়া তারা পিন্দইন না। এখন একটা না একটা তো মিলি যায় না নি। আর ফুড়িও গলিয়া আসে, "ইয়া, মনে হয় আমারে দেখছে।" এরপরে তো মাত শুরু করিলো, টেকনিকটা বুঝরা। আর একটা টেকনিক অইলো কি ভাই, অটা খুবই জনপ্রিয় একটা টেকনিক। মেসেজ দিয়া কইবো, "আপনারে আমার খালার ঘরর বইনর লাখান লাগে, আপনার মুখে চাইলে অলান লাগে।" কইবো, "ইয়া হাসানি, আপনার খালার ঘরর বইন সুন্দর নি?" তাইন তো গলি গেলা, প্রশংসা করছে। বলে, "জি অয়, খুব সুন্দর, খুব কিউট, তবে আপনে আরো বেশি কিউট।" তাইন তো গলিয়া শেষ। এরপরে মাত শুরু অইলো। আর ফুয়াইন্তে ভাই সিস্টেম জানোইন তারা, যে ফুয়াইন্তে ফুড়িন্তর লগে মাতার তারা সিস্টেম জানোইন, তারা তো দুম মাতবো, কারণ তারা টেকনিক জানে মাতর। আরেকটা বিষয় ভাই, না কইলে না অয়, ফুড়িন্তে দেখবা একটা জিনিস, তারা সবসময় কৌতূহল পছন্দ করে। হুট করি মেসেঞ্জারো মেসেজ দিয়া কইবো যে, "আপনে কিতা অমুক নি?" কইবো, তো তাই নাম ধরি কইবো, "অমুক নি?" কইবো, "আমি তো অমুক, আমার তো নাম আপনে দেখা।" কইলো, "আপনার কথা না কার কথা অলান আমার এক ফ্রেন্ডে কইছে না তা।" তো কইবো, "আমার কথা কিতা কইছে, কিতা কইছে, কুন ফ্রেন্ডে কইছে?" এই যে একটা কৌতূহল তৈরি অইলো, হে ঘুরাইবে চাইবো, "না, অমুকে কইছে।" "আচ্ছা, ঠিক আছে, মনে হয় আপনার কথা কইছে না। আচ্ছা, ঠিক আছে, আপনে ভালা আছইন নি?" তো ফুড়ি কইবা, "জি অয়, ভালা।" কইয়া কইয়া তানার লগে কিন্তু মাত শুরু করিলায়। যাই হোক, ভিডিও শেষ করার আগে একটা কথা কই, অনলাইন আর অফলাইন দুইটা কিন্তু আলাদা জাগা ভাই। ফুয়াইন আর ফুড়িন্তরে কইরাম, অনলাইনে কেউরর লগে সম্পর্ক করার আগে 100 বার ভাববা, কারণ অনলাইনে একটা মানুষে তার নিজরে যতটুকু প্রকাশ করে আপনে ততটুকু জানতা পারবা। অনলাইন দেখিয়া কেউরর বিচার করা যাইবা না, কারণ অনলাইনে সবাই ভালা থাকার চেষ্টা করে, কিন্তু অফলাইন জিনিসটা একবারে আলাদা। অনলাইনর সম্পর্ক কিন্তু অফলাইনেও যায়। তাই অনলাইনো এমন মানুষর লগে সম্পর্ক স্থাপন করবা যে একটা অফলাইনো গিয়া স্থায়ী অয় এবং অবশ্যই হালালভাবে।